నాగర్ కర్నూలు జిల్లా ఉప్పునుంతల మండలం రాయచేడి గ్రామంలో విద్యార్థులు లేకపోవడంతో ప్రభుత్వ పాఠశాల మూతపడింది. గత ఏడాది కేవలం ఒక్క విద్యార్థిని మాత్రమే ఉండగా విద్యార్థిని కూడా బడికి రాకపోవడంతో 2 ఉపాధ్యాయులు విధులు నిర్వహించలేని పరిస్థితి ఏర్పడింది. దీంతో విద్యాశాఖ అధికారులు ఆ ఉపాధ్యాయులను వేరే పాఠశాలకు బదిలీ చేశారు. గ్రామస్తులు తమ పిల్లలను ప్రైవేటు బడులకు పంపడం వల్లే ఈ దుస్థితి నెలకొందని స్థానికులు ఆందోళన వ్యక్తం చేస్తున్నారు. చూసినందుకు ధన్యవాదాలు. లైక్, షేర్ మరియు సబ్స్క్రైబ్ చేయండి.